คนเฮาทุกคนต้องยอมรับตัวเอง ต้องซื่อสัตย์กับตนเอง มีสัจจะกับตนเอง ต้องบ่ขี้ตั๋วโกหกความรู้สึกของตนเอง ว่าตัวเองกำลังทุกข์อยู่กับเรื่องใด รอคอยเรื่องใด ทรมานกับเรื่องใด แล้วให้เพ่งพินิจพิจารณาในสิ่งที่เฮากำลังเป็นทุกข์ ทรมาน รอคอย มีความหวังกับสิ่งนั้นๆ เรื่องนั้นๆ เฮาจึงจะเห็นสาเหตุแห่งความทุกข์มันแท้จริง อยู่ในใจของเจ้าของเอง ต่างคนต่างมีประสบการณ์ของตัวเอง มันเป็นเฉพาะตนเองอยู่แล้วนะ จั่งว่าถ้าอยากพ้นออกจากทุกข์ จะหนีจากมัน อย่าหนีจากทุกข์ที่ใจมันกำลังยึด ที่มันเกิดความรู้สึกกระวนกระวายร้อนรน บ่พอใจ หรือแม้กระทั่งความพอใจนั่นเอง คิดค้นเข้าไป หาสาเหตุมันให้มันถึงให้มันถูก นั่นแหละ มันจั่งสิสามารถดับทุกข์ให้ตนเองได้ ก็ต้องอาศัยธรรมะที่เพิ่นแสดงนั่นแหละ เหมือนกันกับคนที่กลัว หวาดกลัว กลัวเรื่องผี ถ้าเฮาบ่ไปสถานที่ที่เฮาคิดว่ามันมีผี มันเป็นตาย้าน หวาดกลัว เฮาก็บ่อาจสามารถสิแก้มันได้ ว่ามันมีจริงบ่ ในสถานที่นั้นๆ นั่นแหละ จั่งบอกว่าถ้าสิแก้ทุกข์ก็ต้องเห็นความรู้สึกตนเอง ยอมรับตนเอง ค้นหาในตนเอง เป็นทุกข์เพราะว่าหยัง ยึดมั่นถือมั่นเรื่องใดกับเรื่องใด มีความหวังกับสิ่งใดเรื่องใด นั่นแหละ คิดค้นเข้าไปในตนเองนั่นแหละ กลัวผี ถ้าว่าไปพิสูจน์สถานที่ที่คิดว่ามีผี มันก็ยังบ่ทันได้ถูกต้องตามสถานที่ เพราะว่าที่มีผีคือความรู้สึกของเฮาเอง ความกลัวมันอยู่ในใจเฮาเอง มันอยู่ในความคิดของเฮาเองที่คิดออกไปหาหม่องมันมีผี ที่จริงมันบ่มี แต่ว่าเฮาคิดขึ้นให้มันมี สถานที่ที่ถูกต้องจริงๆ เลยคือโตจิต โตคิด โตความรู้สึกของเฮาเอง ต้องพิสูจน์ ต้องซื่อสัตย์กับตัวเอง ต้องยอมรับกับตัวเอง แล้วก็ต้องพิสูจน์ ก็เอาตัวเองพิสูจน์เอง ผี หรือว่าผีบ่ได้อยู่ทางนอก ผีอยู่ทางใน ในใจเฮาเอง ที่เฮาสร้างมันขึ้นมา จินตนาการมันขึ้นมา ความทุกข์กับสรรพสัตว์สรรพสิ่งทั้งปวง บ่ได้อยู่ทางนอก บ่ได้อยู่นำลูกหญิงลูกชาย บ่ได้อยู่นำพ่อนำแม่ บ่ได้อยู่นำพี่สาวน้องหญิงน้องชาย ญาติพี่น้อง บ่ได้อยู่นำเพื่อนฝูง บ่ได้อยู่ต้นไม้และภูเขา บ่ได้อยู่นำห้วยหนองคลองบึง บ่ได้อยู่นำดินฟ้าและอากาศ ร้อนหรือหนาว ความทุกข์จริงๆ คือความยึดของเฮาเอง มันอยู่ในเฮาเอง มันบ่ได้อยู่ภายนอก มันอยู่ทางใน ในความรู้สึกเฮานี่แหละ และจงซื่อสัตย์กับตนเอง ใคร่ครวญและพิจารณา ให้มันถึงสิ่งที่ตัวเองกำลังคิดถึงสิ่งนั้น มีความรู้สึกพอใจกับสิ่งนั้น และสิ่งที่เฮาพอใจนั่นแหละสิเฮ็ดให้เฮาทุกข์ แต่ว่าบ่แม่นสิ่งนั้น ก่อนที่จะถึงสิ่งนั้นคือความคิดนั่นเอง เหมือนกันกับกามราคะ บุคคลอื่นบ่แม่นกาม สัตว์อื่นบ่แม่นกาม สิ่งของอื่นบ่แม่นกาม สิ่งของสวยงามบ่แม่นกาม แต่ความดำริตริตรอง ความคิดถึงนี่แหละคือกามของคน กามแปลว่าความยินดีพอใจ ในรูป ในรส กลิ่น เสียง สัมผัสทางกาย บ่ได้แม่นโตที่ไปถึงตัวแล้ว ก่อนที่จะถึงตัวต่างหาก ที่เรียกว่า นั่นแหละคือกามของคนทั้งหลาย ความดำริคือความคิดถึง ดำริ ความตรึก ความตรอง ตัวนี้แหละคือตัวกาม นั่นแหละจั่งว่าคนเข้ามาหาสาเหตุของมันเลย มันอยู่ในเฮา มันบ่ได้อยู่นำผู้อื่น กามทั้งหลายบ่ได้อยู่นำผู้หญิงรูปร่างลักษณะท่าทางสวยงาม บ่ได้อยู่นำบุรุษชายที่มีรูปร่างลักษณะที่เราพอใจหรือสวยงาม นั่นแหละ บ่ได้อยู่นำบุคคลภายนอก กามทั้งหลายอยู่ที่ความดำริ ตริตรอง ตรึก นึก ใคร่ครวญ อยู่จั่งซั้น นั่นแหละ ยิ่งดำริถึง นึกถึง ตริตรองถึง อารมณ์ยิ่งเกิด ยิ่งซ้ำๆ ยิ่งฝัง เหมือนกับการสั่งสม ย้านมันลืมบ่ จั่งดำริ จั่งนึก จั่งตรึก จั่งตรอง ย้านมันลืม นั่นแหละ จั่งว่า นี่แหละ โตมันจริงๆ อยู่ในใจเฮานี่ อยู่ในความรู้สึกนึกคิดเฮานี่ ถ้าบ่มีความดำริถึง บ่มีความคิดถึง บ่มีจินตนาการ ความรู้สึกพอใจหรือไม่พอใจเกิดไม่ได้ ควบคุมตัวนี้ ควบคุมตัวคิด ตัวดำริ ตัวนึก ตัวตรึก ตัวตรอง วิธีขจัดกาม มันก็เป็นของง่าย ลมหายใจ เนี่ย คิดถึงลมหายใจ ลมหายใจบ่แม่นรูป บ่แม่นร่าง บ่แม่นรูปร่างลักษณะตัวตนบุคคลสัตว์ต่างๆ บ่แม่น ลมหายใจเป็นความว่าง แค่ใส่ความรู้สึกอยู่ในกาย เมื่อเกิดความรู้สึกอยู่ในกาย ในลมเข้าและออก เย็นอยู่ในโพรงจมูกเฮานี่ อาการปีติก็เกิด เพราะจิตมันสงบ มันอิ่ม เมื่อมันอิ่มอารมณ์อันเป็นอุเบกขา มันก็แผ่กระจายความอิ่มเอิบของมันออกมาด้วยอาการปีติอย่างใดอย่างหนึ่ง แต่ว่าเฮาเน้นเอาตรงกลางหน้าผาก เป็นเครื่องอยู่ เป็นตัวรับรองว่าจิตบ่ส่งออกนอก บ่ไปดำริ บ่ไปคิดถึงผู้อื่น เมื่อมันมีความปัสสัทธิ ปีติแล้ว มันก็เกิดความปัสสัทธิ เมื่อมันปัสสัทธิหมายถึงจิตใจนั่น เฮาบ่รู้ว่ามันผ่อนคลาย แต่ว่ามันผ่อนคลายเอาเอง ปัสสัทธิ จิตเกิดความสงบร่มเย็นผ่อนคลายออกมา เพิ่นเลยเอิ้นว่าเป็นจิตตั้งมั่น คือสมาธิ เมื่อจิตตั้งมั่นแล้ว มันก็เกิดเป็นอุเบกขาของมันเอง นี่วิธีขจัดใดๆ ทั้งสิ้นทั้งปวง อานาปานสติ หรือการรู้ลมหายใจเข้าออก โดยการทรงฌานเจริญฌานของเฮาเอง โดยอย่าหนีจากสตินี่ แปลว่าคิดถึง ปัฏฐานแปลว่าตั้งมั่นหยั่งลงถึงตั้งหลัก สติปัฏฐานทั้งสี่ กาย เวทนา จิต แล้วเฮาสิเห็นธรรม ธรรมก็คืออารมณ์เฮาเองแหละ ที่ไปข้องอยู่กับเรื่องใดแน่ ให้ทันมัน ถ้ามันดำริถึง คิดถึงในความอยากได้และอยากเป็น อารมณ์เกิดทันที นี่วิธีดับภพ เพราะว่าตัวภพกับอารมณ์คือตัวเดียวกัน ความรู้สึกเดียวกัน คนเฮาสร้างภพไว้ก่อนที่จะตาย ไม่ใช่ตายแล้วจึงไป ไปก่อนที่จะตาย ก่อนที่ร่างกายนี่จะตาย เพราะจิตนี่บ่มีวันตาย เข้าร่างนั้น ออกร่างนี้ ตามอารมณ์ที่ตัวเองดำริถึง ดำริถึง มันจึงก่อเกิดอารมณ์ อารมณ์เป็นภพ กามภพ รูปภพ อรูปภพ ก็อารมณ์นี่แหละเป็นภพ นั่นแหละจั่งว่า อานาปานสติเป็นที่ถูกต้องกับทุกจริตนิสัย ทุกคนมีจริตหกเหมือนกันเบิด บ่ได้แม่นจริตใดจริตหนึ่งเป็นพิเศษ เหมือนกัน แล้วแต่เวลาที่มันจะกระทบทั้งตา ทั้งหู ทั้งจมูก ทั้งลิ้น ทั้งกาย บ่ได้มีพิเศษ เหมือนกัน ถ้าว่าราคะจริตจั่งซี้ ทุกคนก็มีเหมือนกัน พอใจในรูปร่างลักษณะท่าทางก็ไม่เหมือนกัน จึงว่าราคะ โทสะจริต ทุกคนก็โกรธเป็นเหมือนกันแน่ มันบ่ได้แม่นว่ามีจริตใดจริตหนึ่ง แม่นว่าซั่น นั่นแหละ พุทธจริต ทุกคนก็บ่แม่นว่าสิเชื่อ บ่แม่นไอ้พุทธจริต ทุกคนก็ย่อมพิสูจน์ซะก่อนจึงเชื่อก็มี บ่แม่นเชื่อไปเลย บ่แม่นศรัทธาจริต บางเรื่องเฮาก็ยังเชื่อไปเลย บางเรื่องเฮาก็บ่ทันเชื่อ ต้องรอก่อนพิสูจน์เสียก่อน นั่น คำว่าจริต เห็นบ่ ทุกคนมีจริตหกเสมอกัน บ่มีผู้ใดอันหนึ่ง บ่แม่นว่าผู้นี้เป็นโทสะจริต ให้ไปแผ่เมตตา ให้ไปเมตตา โทสะจริตก็มีเหมือนกัน แล้วแต่ที่จะกระทบ มีคนมาด่าปั๊ว วึบขึ้นเลยเหมือนกัน นั่นแหละ มีสิ่งที่พอใจเข้ามาปุ๊บ นั่นแหละ พอใจเลย ราคะจริตเลย ราคะ มีสิ่งมากระทบกับโทสะ โมหะ ลุ่มหลง เป็นในศรัทธาจริตนั่นแหละ เชื่อไปเลยก็มี บ่เชื่อก็มี นั่นแหละ จั่งบอกว่าอานาปานสติเป็นที่เหมาะสมกับทุกชีวิตของทุกๆ คน บ่ต้องไปดิ้นรนแสวงหาในวิชาอันอื่นเข้ามาดอก เอาวิชาเดียวเลย ลมหายใจ เอาวิชาเดียวโลด เอาอานาปานสตินี่แหละ อานาปานสติ แปลว่าเป็นผู้มีความรู้สึกในลมหายใจเข้าและลมหายใจออก ปราศจากการนึกคิดถึงบุคคลสัตว์สิ่งของ สามารถตัดได้เบิดเลย และอานาปานสติที่ว่านี่ รู้ลมหายใจเข้าออก มันทำให้ลืมทุกสรรพสิ่งได้ ลืมคือการไม่นำเข้ามาคิด ถ้าคิดไม่ใช่ลืม เมื่อบ่มีการนำเข้ามาคิด บ่มีการดำริถึงพร้อม ไม่คิดถึงและไม่นำเข้ามาคิด เมื่อไม่คิดถึง จิตมันก็ว่างของมันเองดอก จั่งว่าบ่ต้องไปแสวงหาวิชาอื่นใด บ่ต้องไปสนใจเกี่ยวกับหูทิพย์ตาทิพย์ฤทธิ์เดช มันบ่แม่นทางพ้น แต่ว่ามันเป็นแค่ทางผ่าน สำหรับบางคน เป็นเพียงแค่ทางผ่าน เป็นของเล่น เป็นของแถม อันแนวจั่งซั้น ไม่ให้ไปถือเอา ผู้ใดถือเอาสิ่งใด ผู้นั้นทุกข์กับสิ่งนั้น จั่งว่าอานาปานสตินั่นแหละ เหมาะสมกับหมดทุกคนเลย บ่ได้เกี่ยวกับจริตใด จริตหก หรือว่าสิเป็นราคะโทสะโมหะ ว่าสิเป็นศรัทธา หรือว่าสิเป็นพุทธะ ปฏิฆะ หยังก็แล้วแต่ บ่ต้อง ลมหายใจสามารถตัดได้เบิด และบุคคลที่ทรงฌานเจริญฌานโดยอานาปานสติอันนี้ ถ้าเฮาฟังดีๆ มีผลมาก มีผลใหญ่ เป็นทิฏฐธรรม ถ้าเฮาทำบ่อยทำมากจนเกิดความเคยชินแล้ว ในลมหายใจนี่ อยู่กับลมหายใจนี่ได้ อยู่กับอุณาโลมนี่ได้ หรือปีติอย่างใดอย่างหนึ่ง ที่ว่าปีติปราโมทย์ที่มันเกิดขึ้นนี่ได้ เขาพึงได้พระอรหันต์ในปัจจุบัน ณ ขณะมีชีวิตอยู่ ถ้าไม่ได้อรหันต์ในขณะมีชีวิตอยู่ เขาพึงได้อนาคามี มันมีหลายระดับ ขณะมีชีวิตอยู่ บ่ทันแม่นสิ้นใจ ข้ามขั้น ขณะที่มีชีวิตอยู่ ขณะที่สอง ได้ขณะที่สิ้นลมพอดี ขณะที่ตายพอดี นี่เห็นบ่นี่ บางคนได้ตอนเป็นๆ อยู่ลักษณะนี้ บางคนได้ตอนพอดีเฉียดกันกับตาย ตัดปุ๊บทันทีเลย บางคน พึงเข้าสู่อนาคามี สามระดับ บ่แม่นแค่ว่านั้น บ่แม่นเพียงเท่านั้นเด้ ใช่แต่เพียงเท่านี้เด้อ บางคนก็บรรลุสกิทาคา หรือโสดาไปได้ แล้วบุคคลผู้ทรงฌานเจริญฌานนี้ เป็นผู้ไม่ตกต่ำเป็นธรรมดา เขาได้พึงเข้าสู่อย่างบ่บรรลุหยังบัดนี้ พรหมกายิกาเป็นขั้นต้น ขึ้นอยู่กำลังสะสม สิเป็นพรหมกายิกา หรือจะพรหมชั้นสอง หรือชั้นสาม หรือจะไหลขึ้นไปสู่ และมีโอกาสที่จะเลื่อนชั้นขึ้นไปเรื่อยๆ เพราะว่าด้วยอาศัยกำลังสติปัญญาจากพระพุทธเจ้า คือรู้อนิจจัง รู้ทุกข์ รู้อนัตตา รู้ว่าบ่จีรังยั่งยืน รู้ว่าบ่เที่ยง ก็เลยต้องอาศัยปัญญาแสงสว่างนำทางของพระพุทธเจ้า นั่นแหละ ตอนนี้อาจจะรู้ทาง แต่ยังละไม่ได้ แต่ยังไม่ไปตามทาง แต่รู้ รู้แต่ยังไม่ใช่ละ จักว่าละ ละบ่ทันได้ เพราะอารมณ์ยังเกิดอยู่ มองเห็นทางแล้ว มองเห็นทางแล้ว เอิ้นว่ารู้ รู้ทาง แต่ว่ายังบ่ได้ ได้มั่งไม่ได้มั่ง ได้มั่งไม่ได้มั่ง หมายถึงว่าการทรงฌานเจริญฌาน ทำได้มั่ง ทำไม่ได้มั่ง ที่บอกให้ว่า มื้อหนึ่งๆ เฮาเฮ็ดน่ะ อย่างต่ำๆ ก็จักสามครั้ง ก่อนที่จะหลับ ก่อนที่จะลุก และในระหว่างกลางวัน เอาแค่ครั้งละ ลัดข้อมือเดียวนี่ พระพุทธเจ้าว่าน้อยโพด ให้เฮาได้หลายกว่านั้นแหน่ ก่อนที่จะหลับนี่ จักนาที 2 นาที หรือ 5 ก็ว่าไป ก่อนที่จะลุก แม้ชั่วขณะลัดข้อมือเดียวก็ช่าง อันนี้ได้ แต่เฮาฝึกไปเรื่อยๆ แล้วก็เกิดความเคยชิน ชิน ชำนาญ แล้วก็สิรู้ในตนเองดอกว่า ควรเข้าควรออกเมื่อไหร่ นั่นแหละ เอิ้นว่าชิน ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ก็เกิดความรู้ขึ้นมาในตัวเอง นั่นแหละ วิธีดับ วิธีพ้นการเกิด หรือวิธีที่จะทำให้ถึงพระนิพพาน นิพพานบ่แม่นของไกล บ่แม่นตายแล้วจั่งได้ บ่แม่นไปถ่าเอาในชาติใดชาติหน้า เอาเดี๋ยวนี้ ขณะนี้ รู้ลมหายใจในปัจจุบันนั่นแหละ ความคิดไม่ก่อเกิด นั่นแหละ ฝึกไปเรื่อยๆ แล้วสิเห็นเอง ในตนเอง สิ่งนี้บ่มีไผเฮ็ดให้ไผได้เด้อ เราจำต้องทำด้วยตัวเราเอง นั่นละ พอ ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวัน